కేంద్రం ద్వారకా నగర్లోని ఇస్కాన్ కేంద్రంలో ఏర్పాటు చేసిన వేసవి శిబిరంలో రాష్ట్ర అవార్డు గ్రహీత అందే జీవన్ రావు సూపర్ బ్రెయిన్ యోగా అంశంపై విద్యార్థులకు కార్యశాల నిర్వహించారు. నగరంలోని ద్వారకా నగర్ ఇస్కాన్ ఆలయంలో సూపర్ బ్రెయిన్ యోగా కార్యశాల నిర్వహించారు. క్రమ పద్ధతిలో సూపర్ బ్రెయిన్ యోగా చేయడం వలన విద్యార్థుల్లో జ్ఞానము, ఏకాగ్రత గుర్తించుకోవడం, అభ్యాసనం, సమస్య పరిష్కారం, మెరుగైన శ్రద్ధ, సృజనాత్మకత, ఆసక్తి, మానసిక శక్తి, మానసిక సమతుల్యత, రోగ నిరోధక శక్తి మొదలైనవి పెంపొంది ఆందోళన నుండి ఉపశమనం కలుగుతుందని గుంజిల్లా మాస్టర్ అందే జీవన్రావు తెలిపారు. కుండలిని అనే భారతీయ యోగా విధానంతో సూపర్ బ్రెయిన్ యోగాను సమర్థించవచ్చని అందే జీవన్రావు తెలిపారు. చెవులు మెదడుకు పొడిగింపుగా పరిగణిస్తారని, చెవి తొమ్మెలు మెదడుకు రిమోట్ కంట్రోల్ వలె పనిచేస్తాయని తెలిపారు. శ్వాస వదులుతూ పైకి ఇంకోసారి చూద్దాం. శ్వాసను గౌరవంగా తీసుకుంటూ నిదానంగా కిందికి కూర్చోవాలా. ఈ స్థితిలో ఎంతసేపు ఆగాల? 3 సెకండ్లు ఆగాల. శ్వాస వదులుతూ పైకి ఇంకా చేస్తే సూపర్ బ్రెయిన్ యోగాలో ఒక రౌండ్ పూర్తయినట్టు లెక్క.